올여름 에어컨 없이 못 사는 분들 많으시죠? 전기세 걱정에 맘껏 못 틀었다면 화면을 2번 터치해주세요. 올여름 에어컨 없이 못 사는 분들 많으시죠? 전기세 걱정에 맘껏 못 틀었다면 화면을 2번 터치해주세요. 올여름 에어컨 없이 못 사는 분들 많으시죠? 전기세 걱정에 맘껏 못 틀었다면 화면을 2번 터치해주세요. 올여름 에어컨 없이 못 사는 분들 많으시죠? 전기세 걱정에 맘껏 못 틀었다면 화면을 2번 터치해주세요.